हेलो गाइस, आज से हम लोग शुरू करने वाले हैं माइनक्राफ्ट का एकदम नया एक सीरीज। और इस एसएमपी का नाम होगा रेज एसएमपी। इसके जितने एपिसोड्स आते जाएंगे ये उतना ही और इंटरेस्टिंग होता जाएगा, तो बने रहे हमारे साथ इस वीडियो के अंत तक। सो लेट्स बिगिन। तो स्पॉन होने के बाद ही मुझे और मेरे दोस्त को मिल गया एक डेजर्ट टेम्पल, और हम चले गए उसको लूटने। ঠিক আছে ঠিক আছে চ চ চ চ চ ও ভিলেজ ভিলেজ তার আগে এখানে ডিজর্ট টেম্পল আছে এই জায়গার সামনে। এটা খুব ভালো কন্টেন্ট হবে। डेजर्ट टेम्पल के अंदर हम लोगों को बहुत सारे आयरन ओर्स मिल गए, बोन्स मिल गए। अगर किसी टाइम पे डॉग को टेम करना हो तो हम इन बोन्स का यूज कर सकते हैं। एक एन्चेंटमेंट बुक मिल गया और कुछ टीएनटीज मिल गए, और ये सब लेकर हम लोग ऊपर चले आए। डेजर्ट टेम्पल को पूरा लूटने के बाद हम दोनों चले गए पास के विलेज को लूटने, जहाँ पे हमें बहुत सारा खाने के चीज मिल गया। और फिर हम लोगों ने बेट फेड लूट के हम चले आए उधर से। তুই আপাতত আমি সাইড ক্যারেক্টার করি যাই হচ্ছে না ল্যান্ড আপাতত সাইড এই এমনি পিসি চলো টেক্সচার ও ওইটা আমার হালকা হালকা একটু ল্যাগই আছে এ আচ্ছা আমাদের কি হার্ডে করে নাকি খুব তাড়াতাড়ি খাবারটা শেষ না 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 আমি জাস্ট খাবার টু-ডু লিস্ট দ্বারা টু-ডু লিস্টে আমি ভিডিও প্ল্যানটা চেঞ্জ করলাম। টু-ডু লিস্টটা যখন করছি না বুঝেছিস তখন খুব একটু বাচ্চা বাচ্চা লাগে, মানে মনে হচ্ছে নার্সারি কার্টুন দেখছি। বুঝলি ব্যাপারটা ঠিক? না না আমি সেটা বলছি না যে আমি একবারে বাড়ি বানাবো, আমি অন্য জিনিস বলছি। তারা মানে বেশ কথা আমি না না বেশ কথা আমি টু-ডু লিস্ট বলে কিছু দেবো না। টু-ডু লিস্ট খুব বাচ্চা বাচ্চা লাগছে, ভিডিওটা বাকি হলে টেক ডাউন হবে। তারা আমি তারা না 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 তারা El Salvadero, el Musumero. विलेज लूटते लूटते हम लोगों को एक आयरन गोलेम मिल चुका था, तो उसको हम दोनों मिलकर उसको मार दिए। আরে তুই এই ভিডিওর জন্য এসেনশিয়াল বানিয়ে আমরা তো টু-ডু লিস্ট তো করছি না, নরমালি করব। তুই নিজে আমারটা চাচ্ছি। और फिर मैंने अपने कुछ आयरन अपने भिखारी दोस्त को भी दे दिया, ताकि वो कुछ अपने लिए एसेंशियल्स बना सके। মাইনিং এ যাবো আর বাড়ি বানাবো। ওকে দাঁড়া দাঁড়া এখন না এখন আগে মাইনিং এ তো যাই। আগে আগে খাবার কালেক্ট করি, খাবার কালেক্ট করা দরকার না। দাঁড়া ভিডিওতেও তো দেখাতে হবে, ভিডিওতে কি বলে দেবো আমার বন্ধুর কাছে খাবার আছে আমার দরকার নেই। और फिर हम लोगों ने खाना इकट्ठा किया, क्योंकि हम लोगों को माइनिंग पे जाना था। और फिर हम लोगों ने अपने लिए एक टेम्पोररी शेल्टर बना लिया, जिसमें कि हम लोगों ने अपना रिस्पॉन पॉइंट भी सेट कर दिया, क्योंकि हम इस विलेज को खोना नहीं चाहते थे। very dangerous! এবার কিছু হবে না তো, এবার তো মনে হয় না রেসপন্স যাবে আমারটাই তোরটা তো একেবারেই কভার করতে দিতে হবে। চলো হয়ে গেছে। চল তাও আমি এটা করে দিলাম যদি বাদরগুলো উপরে না উঠতে পারে। তো 3 2 1 কোথা দিয়ে ঢুকছিস? স্ট্রেট ডিপ ডাউন। আরে কে রে আমি ঠিক আছে কি আছে? আচ্ছা আরে ऊपर से मैंने क्रीपर टूट गया। थोड़ी देर माइनिंग के बाद हम लोगों को अपना पहला आयरन भी मिल चुका था।
It was at this moment that he knew. He fucked up. और माइनिंग करते करते हम लोगों को एक बहुत बड़ा सा केव भी मिल चुका था। बट इधर पे सैडफुली बहुत सारे zombies थे। ऐसे भी मेरे पास सिर्फ एक ही हार्ट था और खाना भी ज्यादा नहीं था और zombies से लड़ने के लिए इक्विपमेंट्स भी नहीं था मेरे पास। बट इस केव का जो कोऑर्डिनेट्स है वो हम लोगों ने नोट कर लिया था क्योंकि इसके अंदर बहुत सारे रिसोर्सेज भी थे। পড়বি এখান দিয়ে নিচে আমি মানে কি বলবো হাফ হার্টে বেঁচেছি নিচে ও জম্বি আছে মাই গড, এখানে পড়লে বাজবে না। তাই তো আমি হাফ হার্টে বেঁচেছি কোনো দরকার নেই এখানে রিস্ক নেওয়ার। আরে এখানে অনেক মাল আছে নিচে গোল পোলটা দেখতে পাচ্ছি বাট গোল্ড আছে আয়রন আছে আমি তো নিচে পড়েছিলাম না আমি জানি দেখে একটু চালিয়ে নি। এ ধাক্কা মাক্কা দিস এখানে কোল আছে নিচে পড়লে একটা হাড্ডিও পাওয়া যাবে না। এখানে হাড্ডি পাওয়াও যায় মাইনক্রাফটে সরি মানে মাংসও পাওয়া যাবে। ওকে কোল না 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 এখানে এইভাবে ডিগ ডাউন করা যায় দেখেছিস আমি ভাগ্য ভালো ডিগ করিনি সোজা নিচে পড়তাম এখানে গোল্ড আছে শুনতে পাচ্ছিস আমি এক্ষুনি পড়তাম। ও নাইস আয়রন ফাউন্ড সাম আয়রন আমি আয়রন নিচ্ছি কিন্তু পিছনে যে ক্রিপার না ফাটে আমি এটা চাইছি। না না আগে এবারে যাও। और फिर हम लोगों ने बहुत सारा आयरन भी माइन कर लिया था। तो फिर हम लोग ऊपर चले आए बट ऊपर आने के बाद मेरे साथ ये हादसा हो गया। ও ভাই মরে আমি। আরে আরে প্লিজ মার একে এবার দেখাচ্ছি ওটা কিছু না কি और फिर ऊपर आने के बाद मैं वुड भी कलेक्ट करने लगा क्योंकि हमें इस वीडियो के अंत तक एक अपना टेम्पोररी बेस बनाना था जिसके लिए हम लोगों को बहुत सारे वुड्स चाहिए थे। तो मैंने बहुत सारे वुड्स कलेक्ट किए। तो इस पार्ट को आप लोग फास्ट फॉरवर्ड भी कर सकते हैं। বললাম কি এটা ফিলেতে আউটপোস্ট হয়ে যাবি। না এখন না ওখানে গেলে মারা যাবো ভাই তুইও জানিস আমরা এটাকে বানাবি। হ্যাঁ এই জায়গাটা খুব সুন্দর আর খুব ভালো জায়গা উড ফুড কেটে নে এটা তো সমুদ্রের একেবারে কাছে। হ্যাঁ তো কি আছে তাই বলছে ওই জায়গাটা সিঁড়ি টাইপের দিয়ে বানাবো এরকম কিছু একটা না। না সমুদ্রের ওই তো একদম কাছেই একটা প্রথমে আমরা অনেক বাড়ি বানাবো কারণ এই ভিডিও তো আমরা 3-4টে ভিডিওতে সিরিজ শেষ করবো না তো আমরা নানা রকম বাড়ি বানাতে থাকবো বুঝেছিস তো সেইটাই তো কোনো নেই আমরা এখন একটা টেম্পোরারি ভালো একটা দেখে বাড়ি বানাই বুঝলি অপূর্ব আমাদের মতো গাধা কেউ হবে না। আমরা ভিলেজ থেকে আসলে আমরা বেড নিয়ে আসিনি। না আমার কাছে দুটো 3টে বেড আছে আচ্ছা রাখ ঘুমি পড়ি রাখ হচ্ছে। হ্যাঁ তাছাড়া না আমি ওইটার কথা বলছি না ঠিক কারণ এই তুই যে ট্রায়াঙ্গলটা পিছনে বলছিস ন্যাচারালি ট্রায়াঙ্গল করা। और विलेज के पास ही मुझे और एक आयरन गोलेम मिल चुका था और मैंने उसको भी मार दिया कुछ आयरन ओर्स के लिए। I'm going to kill you and then kill you again. Anyway. और फिर मैं लग गया सामान शिफ्ट करने अपने प्रीवियस शेल्टर से अपने नए शेल्टर पे।
तो अब एजी गेमिंग लीव कर चुका था, इसलिए मेरे को अकेले ही अपना नया घर बनाना पड़ा। अरे चाटा दबाओ। तो इसके साथ ही हम लोगों का नया घर बन चुका था।